마치 처음인 듯 했어 아침 햇살부터 저녁 노을까지 나를 설레게 만들어주는 곳은 나는 이곳에서 영화 속 주인공이 대오도 보고 동화 속으로 이어질 것 같은 기차역을 만나고 돌단길에서 제주를 만나보고 아름다운 계곡도 보고 이련스님이 거닐던 이곳을 따라가 봤어 비 내리는 석불함은 신비하고 위대하더라 자연과 하나가 된 풍경에 감탄이 절로 나왔어 처음 같은 설레일 군이에서